6 утра. Фотография твоя. 당장 말고 나 좀 봐주면 안 돼? О тебе у каминя в 6 утра. 제가 지금 너무 혼란스러워 생각이부터 길을 잃었습니다. 잠시만 잡고 있겠습니다. 분위기도 좋고 사람도 좋고 앞으로 계속 내가 잘해줄게. 네가 너무 미안해서 도저히 거절 못할 만큼 잘해줄게. 내 진짜 가족이 돼줄래? 반한다는 말은 믿지 않았는데 그 여인에게 연모한다는 말을 해야겠습니다. 나 너 좋아해. 정말 많이. 남자들은 선물 같은 거 별로 필요 없어. 그냥 같이 있어주고 같이 웃어주는 데 지금 너처럼. 그 여인의 마음은 얻지 못할 것인데요. 마음은 얻는 것이 아니라 주는 것입니다. 나 이제 너 그만 좋아할 거야. 미안. 미안해하지 마. 더는 이해 못할 이유로 너 안 놔. 이것이 진정 제 마지막이구나. 마지막이야. 내가 소달미 씨를 좋아해요. 대답을 바라는 것도 아니니까 한기를 흘려요. 희경이 형이라고 귀찮을 수가 없잖아. 왜 내가 아닌 거야? 당신은 현실에서 도망쳐서 만나고 싶었던 판타지 왕자님이었어요. 네가 이 숨을 숨고 내게 걸어오진 않겠지. 널 깊이 좋아했다. 답니다. 늦게 걸은 너를 미리 만나고 마음껏 슬퍼하십시오. 울 만큼 울고 아플 만큼 아프고 나서 제게 오시면 됩니다. 너한테 오빠 말고 남자 하고 싶어. 넌 모를 거야. 네가 얼마나 내게 위로받아 그 마음 때문에 지금껏 버틸 수 있었어. 나 너 진짜 많이 좋아해. 어찌가 예쁜지 몰라. 저를 이제 잡고 있지 마십시오. 끝까지 가버려. 이제 잡고 있을 것도 없네. 마음이 고마움인지 사랑인지 잘 모르겠어. 도와줄게. 설렜었다고 말할걸. 예뻤다고 말할걸. 울지 마십시오. 미안해요. 아니야? 그렇게 대답할 줄 알았다. 미안해. 미안해하지도 마. 누군가를 좋아하는 게 미안한 일은 아니잖아.